오늘은 성공하는 사람들이 절대 놓치지 않는 습관 5가지를 공개합니다. 궁금하다면 화면을 2번 빠르게 눌러주세요. 여러분은 지금 지혜 한 스푼 채널을 보고 계십니다. 첫째, 하루를 기록합니다. 메모와 기록이 곧 자기 성장의 지도예요. 둘째, 아침 첫 1시간을 자신에게 씁니다. 독서, 운동, 계획 세우기 등. 셋째, 작은 목표를 매일 달성합니다. 완벽보다 꾸준함이 힘이 듭니다. 넷째, 휴대폰 없는 시간을 하루 최소 1시간 만듭니다. 집중력 회복의 최고. 다섯째, 하루를 마무리하며 감사히 3가지를 적습니다. 마인드셋이 달라집니다. 습관이 바뀌면 하루가 달라지고, 하루가 달라지면 인생이 달라집니다. 오늘부터 시작하세요.